အားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မနက်မှာတက်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူတရိစကာရေးထားတဲ့မနောမယနဲ့မခရာရန်ဆွဲရဲ့ပထမပိုင်းလေးကိုတက်ဆက်ပေးမှာဖြစ်ပါတယ်အချိန်မှာဟေမန္တဆောင်ရာတီမမရရပြောရင်1885ခုနှစ်နိုဝင်ဘာလ28ရက်နေ့မြန်မာနိုင်ငံကိုပြည်သူ့ရှနယ်ကျစစ်တပ်တွေကမတရားကျူးကျော်ပြီးမန္တလေးနေပြီးတော့တင်ပတ်ခဲ့တဲ့အချိန်အခါသမယဖြစ်လေတယ်1885ခုနှစ်ဒီဇင်ဘာလတလလုံးမန္တလေးမြို့တွင်မှလကနယ်မြို့တော်တွင်မှလကတထိတ်ထိတ်တလန့်လန့်ဖြစ်နေလေတယ်မြမမင်းနေမင်းသားတွေရှမ်းစော်ဘွားတွေမြို့ဝင်တွေနဲ့ဘိုးတွေဦးစီးရဲ့လက်နက်ကင်တပ်တွေကမန္တလေးတောင်ကြီးရှိရွာတွေနဲ့အမရပူရဘက်မှာတိတိရှတပ်တွေကိုတိုက်ခိုက်နေကြတယ်။9000ကနေ9000အထိခန့်မှန်းရတယ်။ထိုတပ်တွေကမန္တလေးမြို့တော်ဝင်ရောက်တိုက်ခိုက်တော့မယ်လို့တတင်းတွေပြန့်နှံ့နေရကြောင်းမန္တလေးတမြို့လုံးမှာအယောင်အဝယ်တွေရပ်ဆိုင်နေတယ်။အထက်ပအကြောင်းအရာတွေမှာတီဘောဘရင်ကိုအင်္ဂလိပ်တွေဥပဒေမြင့်နဲ့ဖမ်းဆီးပြီးရတော့ပျက်စီးရွင်ခဲ့တဲ့အခြေအနေတွေဖြစ်လေတယ်။ထို့အခြေအနေတွေကြောင့်မန္တလေးတမြို့လုံးနန်းတော်တစ်ခုလုံးရှုပ်ထွေးနေတဲ့အချိန်ကလည်းဖြစ်လေတယ်။နန်းတွင်သူနန်းတွင်သားတွေလည်းမိမိတို့သက်ဆိုင်ပစ္စည်းကိုယူဆောင်ပြီးလွတ်ရလွတ်ကြောင်းပြေးကြရတယ်။တနေ့မြောက်ဖတ်တကားပေါက်ကဆင်းရဲနွမ်းပါပုံရအမျိုးသမီးနှစ်ယောက်တို့မှာအထုတ်ကိုစီနဲ့မြို့ပြုံထွက်လာကြတယ်။သူတို့ကမြို့ပြုံရောက်တဲ့အခါမှာမန္တလေးတောင်ဘက်ကိုသွားကြတယ်။အမျိုးသမီးနှစ်ယောက်မှာတယောက်ကအသက်40ကျော်ရှိပြီးကျန်တစ်ယောက်ကအသက်20ရောင်းမပြည့်သေးပဲနှစ်ယောက်စလုံးမှာဆင်းရဲသားတွေရုပ်တင်မျိုးမဟုတ်ပဲအတော့အတန်ရုပ်ဆင်းအင်္ကာတန့်ပြက်မှုရှိပြီမဲ့ဟောင်းနဲ့အဝတ်စားတွေဝတ်ဆင်ထားရုံမကဥကောင်းပေါ်မှာလဲတပတ်ကြီးတွေခြုံထားတာကြောင့်ဘသူဘဝမမသိနိုင်သူတို့ကမန္တလေးတောင်ကြီးရောက်တဲ့အခါမှာကျောင်းပြက်ကြီးတစ်ဆောင်ရောက်တော့လူကြီးတယောက်ကထွက်ကြပြီးအထက်ကိုခေါ်ဆောင်သွားလေအထက်ကိုရောက်တဲ့အခါမှာလှုပ်ဝက်တဲ့အခန်းတွေမှာမြမတိုင်းရင်းသားစစ်သားအများပြားကိုတွေ့ရတယ်၎င်းစစ်သားတွေမှာအင်ရှေးဆန်ကနောင်မင်းသားရဲ့သားတော်လင်းပင်မင်းသားရဲ့ရှဲမက်တော်တွေဖြစ်ကြတယ်ဒီဘောမင်းပါတော်မူပြီးရဲ့နောက်မြင်းဆိုင်မင်းသားကနီးစက်ရစော်ဘွားတွေကိုစူးစီးပြီးမြင်းဆိုင်အုပ်စုဖွဲ့စည်းပြီးကြောက်စက်နဲ့နတ်ထိတ်တောင်ချောက်တင်ပလိုက်တယ်။ထို့နောက်မြင်းဆိုင်အုပ်စုဟာမိုင်းပွန်စော်ဘွားရဲ့နေချက်ဆန့်ကျင်အင်အားစုတွေနဲ့ပေါင်းပြီးမန္တလေးအရှိတောင်ရဲ့ရှိပြည်သူ့ရှားတို့တင်ပိုက်ထားတဲ့နေမြေကိုတိုက်ခိုက်နေခြင်းဖြစ်လျက်အထက်ရောက်တဲ့အခါမှာမြင်းဆိုင်မင်းသားရဲ့စုခေါ်ဆောင်သွားတယ်။တမီးရော်နဲ့ဒေါ်မင်းစာတို့ရောက်လာကြပြီလား။ရှောက်လာပါပြီအရှင်မင်းသားကျွန်တော်မြမတို့ထွက်ခဲ့တဲ့အချိန်ကောင်းမို့ညီသည့်အန်တီရဲမှမတွေ့ခဲ့ပါဘူးကောင်းတယ်ဒီအချိန်မှာတမီးတော်လေးကိုစောင့်ရှောက်ရမယ်တောင်းရင်ဒေါ်မင်းစာမှရှိရဲ့အခုအချိန်မှာကျုပ်တို့စီမှာနေလို့ရလည်းမဖြစ်သေးဘူးဒေါ်မင်းစာရဲ့တောင်းရင်ကတမီးတော်လေးအန်တီရဲမခအောင်စောင့်ရှောက်ပေးရမယ်ဒီတောင်းရင်တိတ်အကြီးကြီးရဲ့နန်းဆက်တွေမပြောက်ပြောင်းကာကွယ်စောင့်ရှောက်ဖို့တောင်းဝင်ယူရမယ်ကောင်းလာပါပြီပေးအပ်တဲ့တောင်းဝင်ကိုကျွန်တော်မြမအသက်နဲ့လဲပြီးကာကွယ်ပါမယ်ကောင်းပါပြီအခုနန်းတွင်းရဲ့ယတနာတွေယူဆောင်နိုင်ခဲ့လားမနှောမယပတ္တများနဲ့နန်းစင်ယတနာအချို့ကျွန်တော်မျိုးမနဲ့အတူဆောင်ယူခဲ့ပါတယ်ဒီပတ္တများနဲ့ယတနာတွေကတမီးတော်လေးရဲ့နောင်ရီအတွက်ကောင်းမွန်စွာဆောင်ယူသွားတော့ဒေါ်မင်းစာကတကောင်းတဲ့ဘက်ကိုသွားလိမ့်မယ်အဲ့ဒီမှာတုံငယ်ဝါဆွေမျိုးဟောင်းမှာကျုပ်တို့ရဲ့အဆက်အသွယ်ရှိတယ်အဲ့ဒီမှာသွားပြီးခိုးအောင်ရမယ်တကုတော့တတိထားနန်းတွင်းမှာနန်းစင်ငမောက်ပတ္တများပြီးရင်ဒီမနှောမယပတ္တများထင်ရှားတော့လူသိများလာတယ်လူကျင်သူတွေပေါ်တဲ့ပြည်တဲ့ဗဒံများပဲကျွန်တော်မျိုးမအသက်နဲ့လဲပြီးစောက်လျှောက်ပါမယ်မင်းသားကောင်းပြီမနှလင်းနာနဲ့ခီးဆက်ဖို့ပြင်ပြီးတော့တမီးတော်လေးနဲ့မနှောမယဗဒံများကြီးပျောက်သွားတာသိရနဲ့တစ္ဆဘအုပ်စုတွေကဘယ်နည်းနဲ့မှဒီအတိုင်းကြည့်နေမှာမဟုတ်ဘူးဒါကြောင့်သူတို့လိုက်မရှာခင်ဒေါ်မင်းစာတို့ခီးထုတ်ဖို့ပြင်ပြီးတော့ဒေါ်မင်းစာတို့စောက်လျှောက်ပေးဖို့ကျုပ်ရဲ့လူယုံတော်ကြီးဥပန်ကောင်ကိုထည့်ပေးလိုက်မယ်သူကကျုပ်တို့အတိုင်းမှာတိုက်ရိုက်ခိုက်အကောင်ဆုံးနဲ့ရှင်ကြည်စိတ်ချတဲ့လူတစ်ယောက်ပဲကဲသမီးတော်လေးလည်းပင်ပန်းလာရောမယ်။ထော်မင်းစာကိုလည်းနားလိုက်ကြအောင်။ထို့နောက်အတွင်ဘက်ကိုခေါ်ဆောင်သွားလေရဲ့။မန္တလေးတောင်ဝင်းကျင်းမှာတော့အလင်းရောင်အားနေလိုက်တဲ့နေရောင်ခြေတွေကလွှမ်းခြုံထားလေပြီ။တနေ့မတရာနဲ့လက်ပံလာကြတဲ့နေရာမှာခီးသည်တွေတဲခုကိုစားတောက်ဆိုင်တစ်ဆိုင်ကိုမြင်းကိုစီစီလာတဲ့ခီးသည်၃ယောက်ဝင်လာတယ်။၃ယောက်စလုံးအနက်ရောင်ရှမ်းအင်ကြီးဘောင်းမရှိတွေဝစ်စင်ထားပြီးခမာဝိုင်းကြီးတွေစောင်းထားကြတယ်။ကြောမှာဓာတ်တလက်စီလွဲထားတယ်။သူတို့မှာယောက်ျားတစ်ယောက်နဲ့အမျိုးသမီးနှစ်ယောက်တို့ဖြစ်လေတယ်။ဆိုင်နဲ့ရောက်တဲ့အခါမှာပြတင်းပေါက်နဲ့နေရဲစပွဲမှာနေရာယူပြီးမနှက်စာစားတော့ဖို့မှာကြလိုက်တယ်။မှာကြထားတဲ့စားတော့ဆရာတွေရောက်လာတာကြောင့်ထမင်းစားနေစမှာအလုတ်သမားလေးကသူတို့မြင်းတွေကိုချောင်းဆက်ဘက်ကိုယူဆောင်သွားတယ်။အတန်ကြာတဲ့အခါမှာမတရာဘက်ကမြင်းတွေထုံးဆိုင်လာတော့လှမ်းမြင်ရတယ်။
ขณะจ่ารอสายชิวเมียงากองยาวลายมีหน่วยบ่มาอังกฤษตาลียาวเนี่ยสกัดเปลี่ยนเดียวดูป่าลายงายาวสลองตันนัดดุยกายน่าจ่ายตัวทำให้สายชิวยาวเจ็ดขามามีหน่วยยัดแต้มีสายแนวเวลาสายชิวพี่ปงยาอภูยาอภูยทีบ้าก็ไม่มาเนี่ยลาเดล่ะไม่ลาเบามาจ่าเด็กเนี่ยที่เนี่ยมีเสียขี้เดียวลาละพูดอย่างแต่จะเอาเส้นสานี่ไปสู้สู้อะไรเช้ามาอีเช้าบักกูเส้นนวลอะไรมีอะไรทำไหมอังกฤษดาวินเนสเก็บเงินออกมาเงินบุกชั้นเปลี่ยนทับไปเนาะเชื่อบักกูทัดตัวจ่ายถูกขามาอุปนิกรออกมาสิ่งต่างๆยาตัวเลยขณะจ่ารอเราตมาลี่เงินอยู่สาจุยทับไปตบเป็นเอามาเปลี่ยนลาชีไปเลยถูกขามาสู้สู้อะไรทุนยามามีมีรูมีหนุ่มชีเจมากันกางตัวเลยลุดด้วยมีจ่ายสาดาวไปลงวิเชมุบเนี่ยขามาสันเชียน่าอยากลาลีเลยทำไมมุบเราจะบาดเลยปีเสียมลูบ่าวตุยต่อเช่นเช่นหรือบ้าเบ้เออตัวละจงนั่นแม่สันเอามายามาตะพอยตุยต่อเจ้าบ้าทีนี้ยามาเอ็งก็เลยกูจ่อแล้วมุลูตูสู้สาวเนี่ยบ้าตุยอะไรวันตาบาร์ตุยต่อเจ้าก็เลยวันตาบาร์สั้นสั้นตุยต่อตุยอยากลาเกียใช่มีบ้าถ้าจะอังกฤษตาอยากมาลาเกียคำยารูมีนวิวคณะพักใครนายาระตัวบาบีเลยตัวรู้สั้นสั้นเล่นอยู่เปล่าเลยเดนียาเลยเปล่าเลยไม่ใช่เดนียาอริบามาจุดดูตัวเล่นตัวตาริชีกูรู้กูเนี่ยจีสุดมาเลยกูสาวจงนั่นแม่แพงเก่ามาคำยาเอ็ดทายเอ็ดเดนุยาระมวยบาร์เลยลูจินอ่ะคู่มาเว้ตุยบูร์เลยจริงแล้วเลยมาหูตีบาบีอ่ะอ๋อตัวเอ็ดทิ้งหน่อยทอมินซ่าตัวรอเปลี่ยนสมามีเอาตมีรอช่วงเข่งเข่งมาตะเคมาเลี้ยวกูรู้ตัวยาระเซมก้าวมาอูยามีเยี่ยมีมาสูรุดูท่ามาขาซาระควันดูบาตะเคมาเลยชาวบ้านตัวเต่าจีเย่ที่เช่นเนี่ยเช่นนี้มาเราทารีมลูรอบ่าวจะมาลุเล็กฮีเซียวมาสูรควันพิวบ่าวทุนเอาอุปนิกรโนตัวยามาแลนด์เดชาวล้ออันเอาเชื่อมาตัวเว่ยฮีเซเคลียว่าพิวดาวยาวเด็กขามาเช่นไม่ชื่อราจาวยาไอผู้สีเซียร์เลยนิวส่งตันยาชีพงนอยจาวตัวเว่ยพงนอยจูจาวชาวทาเว่ยจะยาเตะขู่จ่าเอ๋กับยายาตุลุตงยาโกสงสารเจ้าสาวนับเพื่อนข้างขอตัวไปแต่จ่าเอ๋ขามาเจ้าตาเตียงเนียงเนี่ยดูทำไมเนี่ยหนุ่ยลายเอาปูพีเลยทำไมหนุ่ยมีอะไรล่ะปลุกยาชับโยสิสิไรด่าเลยกับยายตีเล่เทมจีบานเนี่ยคำยารู้สาตาโพดวนเจ้าตาเลยดูยาเรลุไรด่าเนี่ยกูรู้เส้นจีลาละที่ทำไมหนุ่ยจู้ชะดามเอาเปล่าชาวตุยาตาลุเสียปูพีเอ๋ทำไมหนุ่ยเจ้าดูสิมาไอ้เตี้ยเดียวเนี่ยเราลาลูกว่าเราเป๊ะเชมโยเว็บพี่เจทำไมเห็นตัวมาปูยาบ่าวแกซาไลจ้าบ่าวอุปนิกรทอมินสายช่วงเข่งเข่งโนมาหม้อแป้งลาลาจ้าเมียยี่ใช่ยี่ซาเต้าจ้าเลยปีเอ็งขาไอ้ยาบ่าวจ้าซาไลด่านเนี่ยไอ้เปียวตัวลีเอ๋ยมาจ้ามีมาจ้าวันเนี่ยวันนั้นดูแลชาวนาเอ๋ยลู่ตงยาวันนั้นตัวอาทารุกันนาบีไอ้เตี้ยตงเอาเสียสามประกุตัวจ้าลีเอ๋ยจ้าวเนี่ยมาเหรอชีนันสีตรงและสวยแม่เองลีตะลงไปทุนาราชาวมองว่าเรื่องเหงาจุโรชีนี่เองจังหมดจะลายลูตองยาวมาเที่ยวกับอุปนิกรชีเอาตัวไปเจ้าเนี่ยกับมิวตมินี่เอาเองนี่เอาชีแต่พ่อพานี่มีลาจ่าเลยอุปนิกรน่ะยาวตัวเลยหรือว่าเท้าเหงาพี่ทุ่ยใส่เลยเด้อถ้าใส่ชาเลยด่านเด็ดใหญ่เนี่ยตู้ที่เราชีอาปะกูกูจะเป็นเลวเลยอ่ะเท้าอุ้ยจะมีบ่าวใส่เว้นตัวเลยตู้ยัดแต่ไม้แล้วนับเนี่ยทุกตัวเชี่ยวนับปะกูสั่งสวยเลยอ่ะจะมีหมอปิ้วจ่าลาเนี่ยอุปนิกรไอ้ละตีชะกาเชื่อว่าสั่งทุไลเดจะแสดงมาไอ้อุปนิกรว่าพี่มาชาได้เท่าเก่าอยู่บีนี่ยานี่คงท่าไลบีทุใส่จ่าไลเดอุปนิกรว่าละเทียเท่าเนี่ยลู่ต้องไอ้นับปูจะฉีกให้สวยไลเดทุนเอาลู่ต้องยาวอ่ะไม่เล่นเนี่ยลู่พี่มาด้วยขอบีจ้าเอากูเปลี่ยนเส้นตัวเลยไม่จ้ามีจ้าหมอก็ไปไอ้จ่าลาสู้ๆเนี่ยเนี่ยพาพี่เนี่ยแหละพี่เจ้าหมอโต๊ะจ่องนี่ตะลาลุเมาทุบเนี่ยล่ะทีเนี่ยมาโต๊ะจ่องเนี่ยตอมยาล่ะเว้ยจุกโตยောက်เนี่ยชัดชิ้นติเลยเปียโทรคากับพี่อ่ะยาทีโลซอยจุกอเป็ดไม่กินไปอูบาลุเลยสรอกยัวเรมาทำให้หนุ่ยตั้วอยู่แล้วอ่ะตรุว่าไม่รู้ขะมย่ารู้จองเปล่าไล่มีเลยเปียถ้าจ่องยောက်ล่ะล่ะผิดมั้ยกายกับพี่อ่ะจุกโตโมลิ่งเอาส่งลงเราไม่ผิดหรอกญาเรนจิเมคีซะมาผิดหรอมั้ยเจซุตะมาเลยเปียน้องมาไปเปลี่ยนส่งน่ะบ่โถเชียนซะไปตรุเนี่ยอึดบาตัวเลย
มันน้อไม่อยากเป็นยาเยอะเท่ามาเจ้ากุยตัวเลี้ยวเลยนี่มาพี่เมียพับยาเก่งพี่เนี่ยเนี่ยเชื่อพี่เนี่ยรู้ป้องสักที่ด้วยเนี่ยเนี่ยมาต้องจ้าแรงแรงสิเลยมูลามีสิบเมื่อแล้วก็เนี่ยจะไว้มาอันเดียมยาละเจ้ามรณะต้องจ้าแรงลูกขอว่าจ้าเลยทุกต้องจ้าแรงเนี่ยสิบสิบสูทายชูนันพี่เนี่ยน่าพัชติดต่อรีต้องจ้าอยู่ยาวเลยทุกเนี่ยมาโตต้องดูดับไปตัวไหลมันเลยกูรักเจ้าตายตระหนี่ยาพี่รักเจ้าลูกเนี่ยเองจะเล่นไม่สิบปีอ่ะยาติอุดุสุวาลาบีงับชายอกาปอลาจ้าตามันกิซาลังในรออตัวอัลลามะพิวจ้ามรณะตองจ้ามาชูแนบดีเนเรอตัวเองตองแดนหรือโตเนจิวีไปพูกาซีบีเจ้าตองในมากูบ้ามยาสาชิลีเอจะทุกุรีมาตีบีจะทุกุรีอารอเจวงชิลีอาร์เอทุโตเนเดชิเจ้าตองตะโลมากูตะเป้าชิลีเอทุกุเยอมีมามะคารากูพิลีเอมะคารากูมาวินเป้าจินบีเมเทมะเจวงชิลีอาลาเจ้าตาเนี่ยหนูมาสิ่งเจ้าหลี่ลูเปียงและเต้าป่านี่เองอัจฉริยะมาลูรู้สิมันได้เจ้าสบวยเนี่ยเจ้าทางของนี่ชิลีเองมะคารากัวมะขยากันได้หรือสุวิยาสเดชานี่อะไรพิลีเองมะคารากันปอบเอาเขียมาเนี่ยมาไหนเงี้ยมาเนี่ยเชื่อหรือซาเต็งวิยาเกเรียลูบ้านเนี่ยเสียจอดต้องเสียชิลีเองตุเรียลงเงี้ยมาจ่ายบีมันยังไม่ได้พิจารณาละมาเอาชมุกเกมเนี่ยนี่อายุวิยาใจขับไปซาเนี่ยขันเนี่ยเดินอายุลุยดาพิลีเอช่วยงวยปิสิวรอไม่เคยอากุยตันยามาตัววัดทาลีเอมาคราไกนารีมาลูมิวพาวส่งบ่าวเอ็มเม่ตรูอาลุยทูจ้าจามาแคมเบียปิญญาหนุ่ยตัดจวนเจชูเปียงยูเลยตัดจวนเจสิเปียงกุกฮาหุ่นยิมเปียงนายเนียสิญูเอ็มวิชาตัดปิญญาอยู่ตัดจวนเนปีนั่นน่ะดูเลยกางกางปิกะต้องอยู่นายเนมาคราไกอูสังดูมาสยามเมนทีบาพิลีเอโอ้วันนั้นที่อุ้มยายวิสัยมีนกขามวยมูเสมุ่ยชีรินเน่ชอบพี่ชายเสียใจเป็นกูชอบตัวแมวแต่ดูมามีเงินไม่ใช่มาคราการซาเดนดูดาวน่าจ้าไปไหมตุลกาผิวเข้มในมูวิซาผิวเข้มหมดจูซาตุยาแต่เนี่ยกูอุซาเกยตัวจ้าเลยฉันได้มาเลยมาคราการได้เลยส่งเรื่องกูเรียกนี่จ้าจ้าเพียงเสียใจไม่ได้ไปกูยังนอนเล็บพี่แล้วยืนเส้นดูเล็บพี่จ้าเลยไม่นอนเลยไม่เมาหนุนี่กูเลยยาวชินเย่ตรงนี้เอาไปยังนี่เอาทับไปฉันนี่เสียไอ้เบี้ยจ้าไม่เกี่ยวสารีมาเอเยจีเอลูกขมันจ้าเสียไอ้ไม่ได้บาดเจ้าเสมาตบีนี่อายุเรขามาอาลุงว่าชูตีปีไล่จ้าตุเนอันนี้ส่งชีนามารอมาคราคายวายงไกนาริยานี่อายุจ้าทีนี้ไกนาริยูขออะไรจ้าวารองารุไกด้วยเอเยจีเอเกี่ยวสารเบี้ยจิโลเบกูยืดหน้าปงดีบีรออาเอ็งเลยเนี่ยชัดเรียลากูเช่าตัวบีตีบ่บีเนี่ยมีพี่เอาเลยพังก่อตัวบีอังกฤษด้วยอเมนต์ลีแน่นอนเต็มไปพี่อันเนี่ยผู้เรียนยันนารู้เต็มอยู่ใจเอริมาส่งชมจีส่งว่ารอนั่นสิงกับมาปัตยมยาวเนี่ยเชื่อด้วยอยู่ตัวเองกิจสาบเลยนั่นสิงต้องกับมาปัตยมยาจะมูทายแต่ลูเชื่อไปเห็นว่าเสสก้าต้องอยู่กับปัตยมยากูตีบอเป็นยันละทายาวตัวมาลูมิวจ้าละเทียวป้าตัวเกียร์กูตามพี่จะคู่ลงน้ำมาใจเดบ้าลูมิวจ้าละเทียวตัวไปมานั่นสิงกับมาปัตยมยาป้าตัวละป้าเซนต์เลยลูมีเสียชีวิตไหมกับมาปัตยมยาจะเอารอเมนูที่อยากเปรียบเอาไหมนั่นสิเป็นแบบนี้อย่าสลีดินอยู่ตัวเวียนเอามาสานาเปรียบตัวเวียที่เป็นแบบนี้เลยไม่ใช่เอามาจานพี่เล็บจะด่าไปนั่นด้วยมาต้องอยู่เร่งเมาเป็นแบบนี้เปล่าน่าทับเป็นแบบนี้จะลงสีดีเลยไอ้เป็นแบบนี้งเมาเป็นจีส่งพี่เด้มันน้อมไม่รับเป็นแบบนี้ไปมันน้อมไม่รับเป็นแบบนี้เฮาล่ะสิไอ้กูไอ้เป็นแบบนี้ประมาณสี่อะไรอังกฤษดูยากตัวไปละที่เป็นแบบนี้เอาละอังกฤษดูไม่ยากเดียวแน่ด้วยมาพิวพยายามจะสีตัวเราแต่ไม่ยอมจะไปอยู่บีเต็งช่างตัวเราลุแต่เต็งอยากทำบีบีที่เกี่ยวกับเราจะจีรุลุมยาวที่แต่เต็งจะเนี่ยตัวเลยลุจิมาบีถ้าจะตัวเราใช้เนี่ยมาลุมยาวลุไม่เชื่องาเต็งใจเสียมีมาทับยอมไหมกันจะเนี่ยลุรีจะทำเกี่ยวกับอะไรมากูสิสิเนี่ยกูสรุปตัวจะเนี่ยจะไปรีทัดตัวเข้ามาแค่เนี่ยมาเสียไม่ใช่บ้าไม่หนาวเนี่ยไม่เมาหนูไปเจงเองที่มันน้อมรับประเด็นยาวชาวบุรุษลุ่ยเนียมาแต่ชาวตัวลุ่ยลุ่ยไม่ยาวทุกเพื่อเรียมินุนยาวกูรอลุ่ยยามแม่ทำไมแม่มินุนยาวเทียวไม่ยาวเดียวพาลุ่ยเลยสุรมันน้อมรับประเด็นยาวชาวบุรุษลุ่ยนายยาวลุ่ยลุ่ยไม่ยาวถ้าจะมินุนยาวเปลี่ยนนักทัดเดียวพี่วิโรต้องยาวลุ่ยมาเอาเนี่ยมาทำยาเสียเย่เสียมาหมดอ่ะจะนรกเพื่อมาลุ่ยเรียบง่ายสิยามแม่ที่ลุ่ยลุ่ยไม่ยาวกูมันน้อมรับนักขยะ
มีกติณขณะสั่นเฉยมีพิบอเนียกูก้าวเกมามีกติณขณะชอบหนีนักขรุจาวลายาวตัวบีจีนักขณะลองยาจาวลายาวเองยิงเงินเลี้ยงเปลี่ยนสอนลูกเด้งั้นมุกเข้าบ้านจงตัวละก้าวปีอ่ะจำบีบจีนอยากสีกูก้าวเกมานักขดายรีส่งเลยเนี่ยจะสาวมูลาพิจารก้าวเกมจีไลลามีกติณยอหนีนักขจาวชาวนี้จ้าจ้าจำบีบจีนเดชีนอยากตัวเองจ้าเราหูบ้าบีจนเราต้องเอาลูกไปสาวเลยเช่นพี่บ่าวเสียมันน้องมาราปัตมยามีกตินักขันเนสันเฉยมีปอเป่าหลายปัตมยาจ้ะล้อทีปีเรียนปัตมยาเอายาบัวต้องเอาล้มมายามะไอ้ลูกลุ้นเจนี่ยามาเลยจะช้าหนีตายลุ้นลุ้มยาวจ้าตาปรีเนี่ยไปลูกต้องเอาคุณลุ้นยามาพาลุ้นเลยสุดอ๋อมีกตินักขันมาแต่เมื่ออู่ข้าวแต่เนนักขัดตองลงสิลูกไปจนเราเนี่ยก็จ้าตาปรีเนี่ยไปเนี่ยไม่รู้สุดอ๋อนอกจากจะตาบริ้นไปลูกเดียวกูใช่เหรอไม่ผิดบุล่ะทีลูกเลยลูกไม่เอาก๋วยทีกี่สามยูริสวะตาแม่ส่วนสาชิวเนี่ยสาวยูลูกไม่เอาบุงาอายงพิจิโร่ไม่จ้าเกมาเมนูเนตเวบีลูกยังไม่ลูกเดียวทุสิวยาวลาเล็กไหมไอ้เชียวเสียชีวิตเนี่ยสาวหน้าบอกก๋วยไอ้ลูกเปียบีสี่ไอ้เมติบาคู่อาจารย์มาเอาเว้นตัวลีร์เลยจันนี่แม่ตั้งเลี้ยงอยู่อาจารย์เปลี่ยนนามก้าจะช้าเนรีมาบ้าพอรันจะสาวทอลาเลยละกาวเรามาเอ็งก็เลยสูญทุบยันเนี่ยไม่เพลียเลยทุบไม่มาเอาป่าใจเพลียสู้รองเว้ยทำใจชิมยังไม่แม่พี่ดิฉันเป็นยังไงเนี่ยสูญเอานี่มีมือน่าเฉยเนี่ยแต่ปองปูยาเขาพันสีไปนายดูทำมั่งเขาแต่เดินไปนายดูสู้รองเว้ยทำใจชิมยังไม่ตานามะจงยาสามาแต่ปองปูยาเขาไอ้ปองว่ากบีจีน่าทาร์เลยทุบจงยาเรามันตีมือมาทำมั่งเขาแต่ทำมือเรียวสีลาเลยอะปูยาข้าเจ้าอาลงตีใจหายตอนนี้มีมาบีเอเล่บ้านสิเจนยันเนี่ยจะกังวลใจสิแล้วไม่ไปมาพูดอะไรซาเต้าสาวขมาวายสาวนายลูกเดียวซาเต้าตีมาซาเนี่ยแต่เจ้าเราสายชิวยิ่งต้องกังวลใจเวลาเลยสิเปลี่ยนต้องอยากปาลาเลยเปลี่ยนต้องอยากสายชิวอยากเด็กขมายิ่งอยู่ยับยั้งสายเนื้อเวลาเลยทุกทีนิวแลนด์เนี่ยคือตัวเอเดียสเวบว่าขมากูเปลี่ยนเก่าอยู่ไปเปลี่ยนสาวไรเดก็เลยกับเปลี่ยนต้องอยากไซเนียวเวลาบีไซเนียลูริวจีชูนี่เลยขณะจ่าเราเปลี่ยนตัวอย่างกันตุนาวยาวลาเลยท่าเซนขมเอาไปเลยเซนขมเอากุชไลเด็กขมาเปลี่ยนตัวอย่างกันตุลละเทมากายได้สาวยาปวาปงเนี่ยเอเดียนนาวไตจีเอไม่ยากขมเอาละงายากขมเอางานเนี่ยนี่มานี่มาวันนี้ยากขับยังลุยได้ลูยากขาเลยนี่มาลุยยังลุยได้ไหมจีเทียปงได้ส่วนไม่อาจยักข้าสิบเอ๋ยมิโนงายักข้ามหูบูลุบย่อเลยมิโนะหูป่าเลยลุบย่อเลยไอ้รองอาปาลุยามเลยมิโนะเนี่ยไล่เขยบีรอแต่ก้าวสักแก้วไล่เขยามเลยงามันไล่ผู้ย่อเหรอมิโนะปาลุมาเลยเอเอซีซีขอลุมยาเองตอนนั้นเป็ดตับีขอตัวยามเลยมิโนะเองอารุสุงวยามามิโนะยักข้าเจ้าเต็มติดติดอยู่เช่นเนี่ยมิโนะมาปาลายตอนนั้นด้วยทุกตะช่องเรามาอ้ามกูอย่าบอกว่าไก่ง้าวพันนายพันจ้าไปรอลูกเบี้ยตู้วายทายปลีตัวเอาจานี่เป็นคงทอดตัวเลยปลีตัวเอากะตั้งนาดูเนี่ยวายพี่จ้าเลยตู้ต่อตั้งนาแต่ทายทายทายลูกทายไม่ซาเช้าสุดเลยเมาใหญ่แต่หนุ่ยทัวร์ลายตั้งนามีมกูรอไปปลีตัวเอากูเลยตู้รู้อากูพี่วายตั้งนาดูมาทุกตะช่องเราต้องอากูมีอะไรขมาขัดดูนี่สิปูยาขาจอมาเลยทายดาวทบีปลีตัวเอามาปลูมาไม่ชินเย่รอเบใส่เนี่ยปีทวดตัวเลยทุกเช้ามานี่เมาหนาวลูนายาวยาวเลยปลีดูดอกปีไล่ดาแต่เนี่ยเบบิวไม่สวยสวยอะไรยังมีมุตายงวาระไม่ยงไหนละเอาสวยทัดดาเบแกลาบยาเนี่ยจะปลีดูเอามีไล่เด็ดเช้ามานี่เนี่ยจะดูเอาไปลิจิบาลายานี่เมามาเท้าเปลี่ยนเต็มีรอสบายชีเอาไล่ตัวเลยทายบยาทีเนี่ยไม่สวยสวยสาวตีมาผิวดูอันนี้เนี่ยจะดูเอวิผิวยาสิเจ้าสุดมาเลยจะน้อยยาตาลูมาพิบูจะน้อยผัวซีวารีซีเอโนะติสาผิวเทมาเย่มาตาวยาวลูกติสาสุเกียรูปะทารุตีเข้ามาบ่ะอ๋อท่าเจ้าสวนท่าดาวกันท่าเพียงจะคู่กับสาบ่ะจะน้อยนั่นแม่เมนเอาตัวเมนเมามาจะน้อยรู้ว่ามาคราคายนารีบะตัวยาเราวันตาวาเลยจงนั่นแม่นิมามาเอ็มยาเราผู้ยาขาลุตีเนียบ่เจ้าการเราไม่สวยลูกกันเพื่อสิมิชิโรตะกูรอเป็นลูกชายเนี่ย
จูเย่ที่กายันดูว่าเราอังกฤษมีนักผู้เรียบท่าพี่ฮันจ้าบีจันนโรขันยาเลยไอ้ลูซี่ดำอยู่ชีบีส่วนสาวเชียร์ลูมิโรลูซี่เนียพี่จันนโรขันเนี่ยปูบ้ามีเลือดเวลุยาบาร์เลยกูจะขายอะไรเข้าบ้านไม่สวยไม่น่าว่าใส่อาทัดแต่สาวคอเลยเถอะขันนี่มาว่าแต่ลูมาเราไม่เอาไม่บ้านเนี่ยชัดเจนแล้วเราไม่พินายในเบาไม่สวยในจงเนี่ยกูมาดูยาสุรเดี๋ยวจะเดี๋ยวติดตีดีอ่ะมาหัวเลยกูกาละคิดพี่กาละอีสุระลูร่างของฉันลูไม่พี่เดียวทีละเดี๋ยวในเดี๋ยวปูบ้ามึงก็สาวละซินซินจะตาลูปีมาทัดดูยาบ่น้าปีจู่อพูเนี่ยเลยตายไม่เอามาอ๋อกูนี่มั่งมาพูสิทีละใช่ป่ะเนี่ยกูจะนอนแต่จวนเนี่ยเป็นยาริยาพูสิอ่ะมึงยากเลยอ่ะขมย่าจะนอนรู้เนี่ยจะขาดไม่ไล่ตีบุสุระเลยจะเกลือจะนอนเนี่ยสะดุ้ยเฉยที่อำเภอเวนจีบยาเหลืออยู่ท่าไรที่จีบยาลีบ่ายจะนรู้ข่าววันนี้เนี่ยเป็นยามสุดสะดวยลุยาบ่ายทุนเอาไม่เอาเนี่ยไม่เมาหนูเลยนี่เมาหนูสับปีอับยองทัดตัวลีเลยนี่เมาว่าจีบยาลีจีไรเดจีบยาลีมันน่าจะพม่ากันเอาเป็นหนุ่ยวงยันท่าบีเลยมาด่านนั่นแหละจะชิกขาดไรปองบ่ายแต่ท่าจะพม่ามาคาราสวยสโลกันเอาเป็นลุยจีท่าเลยเช่นมาอีมีอะไรสั่งยาดีเย่มันน่าเข้มพิลีเลยมันเดลี่ยสันเดลัยเต็มมือยาไอ้ยาวดีมีได้ใจอีขมเอาลายเต็มมือขี้เส้นได้เมาในลายาสิ่งการที่คุยเด็กขามาจะยานาลีเลยทุสิ่งแกมาเช่นจะนายาเจมาเอาพักกันสิมันเลยวายาลูเน่กงในลายาเดินเอาสาวอะไรจะพิลีเลยทุสิ่งแกมาทับกูลูตัวแม่ลูตัวมาตัวแม่ยาจะลาจ้าทำกะก็รักไปเลยตรงยาวเลยจะลาจ้าเลยไปเลยตรงยาวจะลาทำยังเนาะลูกโดนแม่เจ้าเลยเจ้าช่วงแรกยังปมอยู่เนี่ยมันติงไม่ตาแกแค่จีนี่จ้าเลยแต่มาบอกจะลายเสียตุรีเอสเซพันแต่หนุ่ยเจ้าไอ้หนี้ตุรีเอาหนูลาไปไม่มีรถแค่ไหนมาเซปเลยตุยเอาหนี้อันยังเนาะมาเก้าสวารีอุ้มยันตุยอะไรลูกมันเนี่ยมีความยันนานเนี่ยมันช่วยมาพยาพินี่จ้าเลยแต่มาอย่าจุดยาเนี่ยแค่ยันเท่าตัวนี้มาลูกจะเอาสิลีเลยตัวแต่มาสาทว่าลากันยาประตูเนี่ยมาเจ้าสุดเจมิชีไปสาเจนเดินสาไอ้เชนไอ้ลายลาเลยแต่ถ้าเช่นนี้มาเราเชื่อว่าสาปีรีปีจะถูกพัชวีเนี่ยเอเอซีซีไล่ป่าลายลูยามยันเนี่ยเป้ามาตีจีขันยามุชีบีทูจ้าจังว่าเราตุยามยันลงในเว็บเฉลี่ยมาจามีเต็มอย่าสิ่งการในซาเดนทว่าขวาลายแต่ที่อากงบ้าเป้ามาไล่ป่าลายขี้เดือดยาเราเนี่ยทางเงินตามมาจากที่อาจารย์สุญญ์แต่หนุ่ยทว่าปอนี่ขี้เดือดลูยาเราเต็มอซาตัดานเนี่ยตุเบชีพเดินบ่าจะยกกระกูพื้นไล่ไปแต่ป่าวชูเกนิวจีนไล่ป่าลายลูเยอชูเกนิวจีนยามาไม่มีนิยามาเปลี่ยนทันมีกาแฟในมือกูซาตานี่เอมันแล้วมันก็มาชินเนี่ยไปเลยตรงยาวคาร์โรลูเยอมุยาวแกแค่ไหนจ้าเอจ้าเบียนลูเยอเนี่ยไปจริงจังเนี่ยขี้เด็ดเดียวกันเลยลูเยอฮันเป็นมุยาวเซิงเวนซานี่เอกาแฟในมือซาตานี่เอขามาไม่มีกาวเอ็นจีเอะซิกเรบุเนี่ยมีจิกูทั่วไรเลยอะแต่ถ้าไอยาวจุดกูบ้าทว่าจ้าลายแต่ถ้ามองตั้งแต่เล็บเฉลี่ยลูเย่ตั้งแต่กูแต่ถ้าดูมันมีสิลูราจ้าเอ็งจีเอเทลก็ยากเกียบเปลี่ยนเทไลเดทุกเช้าเปียลูอามีนตัวราจ้าไม่สวยอ่ะตั้งแต่ดูบาร์ดสองลูบาร์ล่ะสวยอ่ะประการยาล่ะจันว่าสวยอ่ะประการมหุบเอาทีเคขาเก้าหน้ามอดตั้งแต่เราเชียงเก้าไม่เทลูบาร์ถ้าไม่สวยอ่ะเป็ดที่คีสมาเลยจันว่าแต่เก้าอย่างเส้นมาบ้าแต่เก้ามาติไม่สวยสิลูล่ะไม่ใช่ป่าวถ้าเขาสู้เราเรามากูมาจะเข้าไปยาวพูดทีละพอยาวมาจะนอนด้วยยาไม่รู้ใช่ไหมไม่สวยสักแสนมาละจะนอนแต่เขามาเนี่ยแต่เขาไม่เจนตัวไว้มาจะนอนไม่ตื่นยาไม่ใช่ตลอดไปจะนอนในแม่ไม่สวยลูกเขาเลยไม่สวยลูกไอ้กูนี่เลยพี่อ๋อบ้ากูแนวลายไอ้เดียวลูกไอ้เด็กกูนี่ไปยามาจะนอนรู้ในแกนวยตาไว้ไหมลิกูรู้จ้าละใจสุดมาเลยถ้าเขายาวตัวมาเว้ยจะนอนด้วยเจนเอสตัวช้ามาจะนอนในแม่นี่มาลูกเขาไปสักส่วนลูกเราไม่ทิ้งมาเลยเนาะพักกี่สายจะเช้ามาเลยถ้าเดินแล้วเราเชิญลูกก้าวสมว่าเราแต่ตีเนี่ยเราไหนปูก้าวไหนมั่วละจะนอนมากูตีใจยาสุดท้ายน้าเว้นแต่หนุ่ยเชี่ยจะนอนเราเชิญนะไอ้เนี่ยประกาศทว่าเด็กในเมจิลายมาคราจามิวเราเชิญนะพี่อ๋อไม่สวยมาคราด้าลูจีเนี่ยลูดีลูสวยเนาะจู่เทน่ามาสู้เราจะนอนจะเล่นลงขมยาแก้แค่จีลายสุบาร์เนาะสักส่วนขมยาไอเดียตั้งแต่ยังไรจอมาตีจ่าวิสุรมาเมจิอากูรู้จะนอนเทมามาอุสวะแล้วดูตียาวิมหูละถ้าเราหูปาวิ
กูมิสุยาจันโอบลูมยาคุณยิปีนายมาเลยจันโอขมยาลูจินเนตามิโอลูปีนายเนลุยเนสตัวปีลุยาเลยท้าลูเดนิยามาแตงจีเบตงลูมะกาวจีบยาเนสมาท้าไข่นาบยาขมยามาจีบยาบานปูกาวเนจันโอซีมาจีบยาดับยาโรปาลาเลยตงลูยามยาจีบีบานิมาวาตุเอเดมาเต็งได้จีบยาลิดับยาวทบยาไลเดดีจีบยาลิบามาโรมะคราท้าลูเดลูราตุยบุลเลบาร์เลยจันโอเลมะคราไกนตาเดียวบาเบอกูลูกูเย่บ่เฉินเฉินมันเหมียวเล่นไม่ตุยอ่ะวันตาบาเลยคำนี้ตะกาวย่อเองสะตุยอ่ะแม่เฉินนี่ก็จะเอาเปล่าเลยแม่ไอ้ยามานอกตะเซ็งตั้วลุยามาเนี่ยแม่เนี่ยนายเล่นสาวเปล่าจ้านี่มาตีฉามัดทาไล่เด้ถ้าแท้กูมิ้นสวยอ่ะประมาณเส้นมาเลยจนว่าตรงไงว่ามาเนี่ยถ้าแม่เกยซ่าเลยตะกูชิโลตะกาวที่มาไล่ตรงตรงไงเนี่ยตะกาวอ่ะเต็มมวยอยู่ชื่อเนี่ยเอาไปนอกดอลาแกอ๋อเนาะจนว่าจั่นแห่จ่อเส้นมานอกตะนี่มาจั่นแห่อะหลวายั่วอีตั่วยောက်တော့มิ้นสวยสวยลูกอ่ะนี่มาเอานึกเสร็จไปแล้วเต็มหมอบัวเส้นตัวเลยขณะจ่าတော့ปลิ้งเดียวก็ตุนาโอยောက်ละเลยสะสวะเส้นตัวไอ้ตัวบดุเลยลูกไม่ปีกะลาปีกะลาอะตันเนี่ยเมยไล่တယ်จုတ်ไปตีบ่ามะเลยตีจริงตุนาโกไล่จีบ่าล่ะขะมะอ๋อประมาณเส้นมาเลยตะกองยောက်ไว้เส้นมาบาลุดีโลลาไปสะสุเนี่ยละญะเนซ้ายหมอวุฒิยาอย่าเมยอ่ะขะมะจี้ยาตะกองก็တော့ห่มบ่ไม่เอาเตเลสะสุเนี่ยปลิ้งတွေบ่าล่ะညီမပြာကျုပ်တို့ပိုင်နဲ့ကျုပ်တို့အိမ်မဲစိုက်တဲ့နေရာကိုသွားပြီးစိုက်တဲ့နေရာမှာနေခွင့်ရှိရပဲဒါပေမဲ့အခုချိန်မှာကျုပ်တို့အင်္ဂလိပ်အစိုးရမယ့်အားလုံးပိုင်သွားပြီးဆိုတာလေတတိယအောင်လေဒါကမတရားလုပ်ထားတာပဲခဏပါပဲမကြရင်ငါတို့လက်ထဲပြန်ရောက်ပါမှာတဲလည်းအပြောကြည့်ရလို့ပါလားအင်္ဂလိပ်မျိုးအာခင်ရှားစတန်တင့်မယ်ဆိုတာလည်းမမေ့နဲ့မင်းစကားနဲ့ပုံကန်ရဲ့အပြစ်နဲ့အခုချက်ချင်းဖမ်းချုပ်လို့ရတယ်သိရလားငါ့မှာဘာအပြစ်မှမရှိပဲနဲ့ဖမ်းချုပ်လို့ရမလဲလားမင်းတို့တတိရှင်နည်းနည်းတော့စမ်းကြည့်ပါလားညီမမအတန်ကြဲကြဲနဲ့ပြောလိုက်တာကြောင့်ဒုတိယရံကခီးသက်တွေတော့မကတတိယရံကခီးသက်တွေရပါအားလုံးဝိုင်းကြည့်နေလေရာပလိန်ယောက်မှာဘလို့ဆက်လို့ရမှာမသိဖြစ်သွားလေညီမမလည်းသူတို့ဟောက်တမြခေါင်းငုတ်ခံမဲ့သူမဟုတ်မှန်းသိရတဲ့ကြောင့်အကဲလို့အချိန်လေးရုပ်ရုပ်တဲတဲဖြစ်ရင်တင်မော်တစင်လုံးလိုက်ပါလာသူတွေမှာဗမာကချင်ရှမ်းချင်လူမျိုးတွေပဲဖြစ်တာကြောင့်အားလုံးကလက်ပိုက်ကြည့်နေမှာမဟုတ်တာကိုရှင်းမိတာကြောင့်ဆက်လက်ဆက်စုခြင်းမပြုတော့ပဲနီမောင်နာပြန်ထွက်သွားလိမ့်ရဲ့တင်မောဘွားလူတွေကတော့အင်္ဂလိပ်နဲ့ချက်တွေအုပ်စိုးစားအချိန်မှာအခုလို့သူတို့ရဲ့လက်ပါစီပလိတ်တွေကိုတခွန်းမခံရရဲတောက်တုတ်ပြန်ရတဲ့နီမောင်များစွာအထင်ကြီးရဲ့အကြည့်တွေနဲ့ဝိုင်းမိကြည့်နေကြတယ်။နီတင်မောရတော့အေယာဝတီမြေရဲ့အဆန်ခရီးကိုတွေ့ရွေ့ဆန်တက်နေစေပဲ။ဒီနေ့မနက်မှာတင်ဆက်ပေးသွားတဲ့မနောမရနဲ့မခရယန်ဆွေရဲ့ပထမပိုင်းလို့နားဆင်ပေးကြတဲ့ပရိသတ်အားလုံးကျေးဇူးတင်ပါတယ်ပရိသတ်တွေအားလုံးပဲမင်္ဂလာရှိတဲ့နေ့ရက်လေးဖြစ်ပါစေရှင်